巨鴨重返人間，山寨鴨多到怕。為咗佢，人人喂鴨痴、喂鴨狂，嚇到佢患咗人群恐懼症，翻青衣深切治療。前日俾我哋影到佢漲翻啦，到尋日起鬧啦。重返尖沙咀本来即刻崩翻涨嘅，但黄雨结果继续做住熟生根先啦。今日天气好啲嘅话，应该可以变翻真身嘅。嗱，巨鸭查实点知攻陷香港啊？不过山寨啲咯。喺强国食咗大头奶粉，唔止头大啊，仲尖咗添。泰国仲更落丝带咁款，塞坑宫水上漂啊。温哥华咧个嘴孖润肠咁款，又唔中意游水，上鬼咗岸噃。香港仲夸变晒丑小鸭，系天生啲报纸档啊！